ಆದಿವಾಸಿ 9 ತೆಗಲ್ನೇಡು ಬಾರಿ ವಾತಟಿ ತೆಗೆ ಸಂದಿರ್ಕೊಂಡೇಡು పెడిత బాధమంతా నేడు బతలాసరమంతా కేడత మావ భూమి పీతాడు మనటు 200 బస్కే 2005 తగ బతి ఇంటి వేరికి బట్టలు బాసెలే నిన్నటి వాతావరణ సీతరు రైతు బంధు ఏతంతరు ఏజెన్సీ సర్టిఫికేట్ ఇచ్చారమంతరు నౌకరీ టీఆర్టీ తాను ఇచ్చారమంతరు బతి మావ వాతావరణ చెల్లె అదే లాసి మనటు బస్కి అడిగిరే ఉద్యమము లాసి మున్నే వాకటు నేడు బతలు తాక్షణ కూడా సాగు కీసారు మంతటు హాస్పిటల్ కీసారు మంతటు ఐటీ డేతా వాతంగావు బోరు బావులకు మాకు వాచలే రైతు బంధువులకు వాచలే రైతు బీమా వాచలే రైతు బీమా తేదల నష్టాలు సోజారు మంతాడు బచ్చోర్ బాధ్యత మంతాడు బతి సర్కార్ పూసుకేశారు మంతా సెలే ఇది కేంద్ర రాష్ట్ర ప్రభుత్వాలకు కుట్రాందు కేంద్ర రాష్ట్ర ప్రభుత్వాలు కుట్రాందు గిటూరు వీర అధికారులు ఫారెస్ట్ అధికారులు తప్పు సెలే ఊరమ్మలకి కిందికే తాక్షారు మంతా కాబట్టి దేనికి మనకు అర్థం పీవల అవసరం అంతా బారీ ಇದು ಕೇಳತ್ ಬರೋ ಇದಕ್ಕೆ ಟೈಗರ್ ಜೋನ್ ಜರಿತಾರ್ ಮಾವ ರೋಕುನ್ ಬೆರಕುನು ರಾಂಪೂರು ಮೈಸಮ್ಮ ನಡ್ಕೊಂಡು ಬೆರಕುನು ದುಸರೋ ನಾಕನ ಹೋಸರ್ ಮಂತೆ ಬತ್ತಲಾಸಿ ಅಗ ಖನಿಜ ಸಂಪದನ ಮಂತ ತಾನ್ಪುರ ಬೆರಕುನ್ ಮಾವ ಗೂಡೆ ಕೇಡ ರೋಕ್ ಉಚ್ಚಿ ಮಂತ ದಾದ ಕೇಡ ಗೂಡೆ ರೋಕ್ ಉಚ್ಚಿ ಮಂತ ಅವಕುನ್ ಪರ ಬೆರಕುನು ಮರಾಠ ಮಂತಟು ತೇನು ಆದಿವಾಸಿ ಸೆಕ್ರಿಗೇಷನ್ ಜರಿಂತಾರ್ ಆದಿವಾಸಿ ಸೆಕ್ರಿಗೇಷನ್ ಓಡ್ಕಿರಟು ಇದು ಆದಿವಾಸಿ ಸೆಗ್ರಿಗೇಷನ್ ಬತ್ತಲಾಸಿకి ಸರ್ಮಂತ ಕೇಂದ್ರ ರಾಷ್ಟ್ರ ప్రభుత్వాలకి జరిగితే మరటు అందల్ బెహకు నీకే పలతే పూడ్సి సేమంతే సిటీతే పూడ్సి సేమంతే మరటు బెరకును బాబు సెల్లకి ఇవల్సెలే రోక్ మనవల్సెలే బతాయిసెలే కట్టె పాయవల్సెలే నేను ఎద్దలేగిరి బెరకు కట్టె తరసి సెర్సెలూర్ ఇచోరవేలే నష్టం తీసర్మంతా బావు కేంద్ర రాష్ట్ర ప్రభుత్వాలకు అర్థం కీంటు అని బెరకున్ బతలాసర్మంతా మావ చట్టాలు బేక సొడితా చట్టాల గురించి మరి సందీర్ మరుగుతా ఉడకిమంత బోనే ఎల్టీఆర్ చట్టం బతలు వేస్తారమంతా చట్టాలు బేక సొత్తా 170 చట్టం బేక సొత్తా మావ నాటే మావ రాజింతాడు మావ నాటే మావ సర్కారింతాడు బేదు ఉడకిమంత ఎల్టీఆర్ చట్టాలు దాదా ఇగిటూర్తో మావ కరితురు మందర్ బతి సందీర్ కూర్ మంతా ఎల్టీఆర్ చట్టం ఇతే బతాల్ ఈ ఏజెన్సీ ప్రాంతంలో మండల సమితి ఏజెన్సీ ఉమ్మడి ఆదిలాబాద్ డిస్ట్రిక్ట్ నా ఏజెన్సీ బచావమంత కాకుండా పర హక్ మావమంత ఇది బొమ్మి మావాదు ఇది బొమ్మి పర హక్ మావమంత బోరే నాన్ ట్రైబల్స్ వాజేగి తేన్ పర హక్ ఊరుకుంసలే ఓడికిరాడ్ బోన్ के हक से ले मावा हकन दूसरो नेनु राजस्थान तल वासे मंतर आंध्र तल वासे मंतर अनि बेरकुन जागा बेरकुन कमी रेट कुन गेतांतेर अनि माको बेरकुन जास्ती रेट ने वंशी संजर मानतेर बती मराठ सूडसरन मानताड बोर ಪ್ರಾಜೆಕ್ಟ್ ಅಧಿಕಾರಿನ ಬಾಧ್ಯತೆ ಅಂದು ಊರ್ಕೊಂಡು ಪೂಸ್ಕೆ ಇವಾಲ್ ಪ್ರಾಜೆಕ್ಟ್ ಅಧಿಕಾರಿನ ಬಾಧ್ಯತೆ ಅಂದು ಬಾರಿ ಪೂಸ್ಕೆ ಸೇರ್ಸಲೋರ್ ಊರ್ಕೊಂಡು ಬಾರಿ ಆಟೆ ವಾಡ್ಸಿ ಮರಾಠ ಪೂಸ್ಕೆ ಸೇರ್ಸಲ್ವಾಡ್ 170 చట్టం ఓడికియే చట్టాలకు పర అవగాహన మధ్య మరాఠ వడక పర అంటాడు గుండె సొంద పర అంటాడు ఇచ్విర్ వాతాడు ఉండగిరి వెల్టిర్ వాళ్ళ అవసరం అంతా నేను టీఆర్టీతో మాకు అన్యాయం మాత టీఆర్టీ తగ్గ అన్యాయం మాత 1950 తగ్గ మాకు 9 తెగలకు గుర్తిస్తే రాజ్యాంగం అలిహికేసిమంత బతి 24 అంటే మావరు శేఖర్ దాదల్ బెహతోర్ బి1 కి ఎదురు తిల్సి బడతోర్ 24 జీవో ప్రకారంగా సీఎం సార్ ఇంజరితోర్ ఊర్ బతా సర్టిఫికేట్ వెరిఫికేషన్ కేతర్ బతా కేతర్ ప్రశ్నించ కట్ సందీర్ దబే మంతాడ్ పూస్కి వాడ్ బోర్ పూస్కి అంత ఊర్కొని పరకొని బొట్ట సూడ్సి పూస్కి సర్ మంతే నేను టీఆర్టీ అభ్యర్థులకు బచ్చుకు నష్టం అయితే సందీర్ బెహకునికి చూడాడ్ ನಂಗ ದಾದಿರ ವಿಚ್ಚೋಗಿತ್ತು ಮೊತ್ತ ಬಚ್ಚೋಮಂತ 331 పోస్ట్ మొత్తకే అంటి పేరుకు 100 సొత్త అని 130 పేరుకు 90 తెగలుకునే వాత ఉండే ఒకటి మంత పోస్ట్ కాయం అవు మొత్తం మా ఊరికి ఆయన జరిగితే ఊరుకు సందీర్కు జెన్యూన్ కీతే బోర్ కలెక్టర్ పీఓ వీర ముఖ్య మంత వీరు భారీ పూసుకే సెల్సలూర్ సర్టిఫికేట్ వెరిఫికేషన్ కరెక్ట్ కియనా మాకు న్యాయం ఆయన బతలాసి వాతాడు జర బతల్లో కార్య మాత పట్టలు తినే నాయో పట్టా పాజేల్ నౌకరీ పాజేల్ నేను మా ఊరు దాదిరావు గిరితో టీఆర్ ఇగే సిఆర్టీ పోస్ట్ 1200 మంత మొత్తం 1200 పోస్ట్ మంత మొత్తం లమడికే మంతే మా ఊరు ఖాళీ పనసేమంతే म्हणजे మా ఊరు ఖాళీ దుకాణి ಬೇಕದಾನೆ ಕರಿಯಾಡ್ ತಿಂತೇರ್ ಕರಿಯಾಡ್ ಬತಾ के कड़वे हट करी काट के केती के सर मन काट हां
చూడండి మూరా బేకటిన్ తోర్ బతాకే ఎక్కడ బేహాడ్ కరితో కాండిర్ బేకును నా కరిన్ సలే మంత మామూలు ಬೇರೆ ಕರಿತು ಕಾಂಡಿರ್ ಬೇಕುನು ಉಂಜಿ ರೋಡ್ ಪರ್ ಬೇರೆ ತಿರಿಸರ್ ಮಂತರು ಮರಡ್ ಬೇಕು ನಿಗೆ ಬದಲಾಸೆ ಮಂತ ಟಿಆರ್ಟಿ మొత్తం మంత ఉన్ని జోక జైనే నాయో ఎప్పుడు మరడ్ ఉద్యమంకి ఇవాళ అవసరం అంత మరడ్ ఎప్పుడు ఉద్యమంకి ఇక్కడ భారీ ఏం జరిగితే ఇంకెడలాయో తొల్లెతాలు మా ఊరు అస్కెడాలు తీసారు వాసారు మంతేర్ 1632 తాగిరే బిలాల్ తిరుగుబాటు తీస్తారు అస్కే మళ్ళా 1634 తాగిరే గోల్డ్ రాజూర్ కస్కే డగు మా ఊరు రాజూర్ కస్కే పోరాటం కీతారు ఆతాల్ ఘనమైన చరిత్రం అంతా బత్తి నేను మరాఠ్ బతలాసేమంతాడు కొమరం భీమునికి ఆదర్శంగా హెచ్చరిసలు బట్టు ఎత్తటు కొమరం భీములు లేక బోర్ర లడేకిలే వాది నవజవాన్ కాడేరు బోర్ర వాదిటు సెల్లె ఉంది జోకలోకి ఇంత మళ్ళీ సొంత దమ్మన అంతటు ఆనకింద మరి లమ్మకు జడపరంతటు నేను ఏజెన్సీ ప్రాంతం నా చూడటు వైన్ షాప్ మనవా బాయికి బెరుకును తనలు ఆడిచారు మంత ఇద్దరు మంత 3 ఇంద్రాలు సొంచి కలుపుని పీతా సప్ప పీతవతే అధికారులు బోరే బతాకి పర్చులు కేసు కింద నెక్స్ట్ బరేకుని తెడిచి వాడిసింతే మా ఊరు కాండి బ్యాంకు రోజు ఉంచి నేను ముత్తూరు తగ్గ చూడటు ఊర పరిస్థితి 40 రూపాయలంతా బతి మత్కుంటారు కాల్కుంజి మత్కుంజమంతే కుయినాడేమంటారు ఊర పరిస్థితి బాతలాసారు మంత బతి ಬೋರೆ ಸ್ಪಂದಿಂಚಾರ సెల్లూరు కలెక్టర్ తాగి నన్ను ఎస్పీ సార్ దగ్గర సొంజి వడకవలాత సార్ మావ గ్రామాలకు నా హింత ఆక్సర్ మంత మావు గాడి రండే మాసర్ మంత ముంజార్ మంతేర్ రోడ్ पर आरसर मंतेर मावा कुटुंबल सर्वनाशन मासर मंता सार इंजर वेहतेक सार बदलिंतोर मीराट मी ऊर सरपंच आदिवासी सरपंच समझिरो వైన్ సాబ్ భగమంత ఊరు తీర్మానం కీసి తరాట్ మీకు వెంటనే తెలిసి వాట్సింత మీ జరిగిన బతి నేడు వేరు బోరే సర్పంచ్ వారి మునే వాది బోరే సర్పంచ్ వాది తాదే బోరే సర్పంచ్ వాది బతాల్ బారే తెల్లే మునే వాసర్ సెల్విటు మునే వరాట్ తెలిసి వాట్సి కాడ్ వైన్ సాబ్ పిర్వాడ్ మావా గ్రామాల బగ్గనే ఏజెన్సీ ప్రాంతంలో కల్కన దుకాణకి ఇవ్వాల్సెల్లే బెల్ సాబ్ తే విచ్చల విడిగా తాక్షమంతం బతి తానికి బోరే పట్టుకి సెల్లు భారీ అయితే మహిళా ఆందోళన అది ఆవేదన మద్దతు మేము వచ్చారు మనతో ఈ అటు పోస్ట్ తో పాటు ఇవి మహిళలకు నా ఆవేదనకి తర్వాత అవసరం అంతా 3 భూములకి తర్వాత అవసరం అంతా భారీతకే ప్రభుత్వం మాకు పట్టించారు సెల్లే వీరాయోర్ విద్యా సర్కార్ आयो अस्केडाल किसर मंता कांग्रेस पार्टी हाने कीता बीजेपी पार्टी हाने कीता तेलंगाना सरकार की हाने कीसर मंता मावा हक्कुल మొత్తం బెంగళూరు మావా ఆస్తుల పాసే మంతా ప్రపంచ బ్యాంక్ నల్ బచ్చోయ్ కొత్త వాసర్ మంతా బతి అకును మావా ఆదివాसी डेवलपमेंट कीसर सेलू रोड ना वाडसी से मंत्री जोडकी राट तो बोन तो बोडकी सेले इन आसर मंता बारी बाय ओडकी मनंत आता डगू कंपनी बदल की तगितके मावा केड़ा ना वासी उदवालो ऊरको वांतेरू इगे बेरकुनु प्रैवेटीकरण किया लासी ప్రభుత్వానికి కుట్రత అక్షర మంత తేన్ ఓడికిర్ కాడ్ మావా కేడా మావా నాటున్ మరటు కాపాడవల అవసరం అంత జల్ జంగల్ జమీన్ తలాసి పోరాటం కొమరం భీమ్ కితో రికమే కితరు మాక్ బతల్ పాజేల్ కేడా పాజేల్ ఏర్ పాజేల్ బొమ్మి పాజేల్ ఈ మున్సిపల్ వక్ కోయి తోర్ బగ్గనే లక్షల సీతేగిరే మరడ్ బగ్గనే హైదరాబాద్ సిటీ తా పిస్సా పర్వాడ్ इगे आसिफाबाद नगे वतल उताड़ते सूड़ा अगे लक्षल 10 लक्षल सीतर बोर कोई तो डेवलप आते बंडी अंताड़ एक्सीडेंट अंताड़ सांताड़ अच्छरे तप माव डेवलपमेंट से ले अजय लासी बोमी बोरे बोंबल से ले समदीर मावा बोमी तो आक्टिफाई की कापाड़ाट मावा बोमी कापाड़ाट बोन के बोम्माड़ दूसरो जाति नॉन ट्राइबल सुन बोने बोंबल से ले अगार से बोरे वंशी मार्केट मीवा नाटे मिराट संट रगल जंड मीवा वाटा मिराट संट रगल जंड उपसाट मी काद हक मंता बोरोय वलसवादी वातोरनि बेरको येच सोडितेगे मराट सूड सेरन मंताड इन सूड से मन वलसेले दादा दयच कीसी मीकुन बारी तके बैवले आवेदन मंता अदे लासे नन कोयन वेहन लासे मीकुनु मुने वातोल प्राइवेट करना कीसर मंतेर वेतन के रासे करे डहान बगहान की तोर के मावा टाइगर जोन तागी हाने ताक्षर मंता मावा केड़ा माकुन बेरकुनो इके सूडसी सेर मंतेर इके तो सूड सेरन मंतटो नाले काचर मंतेर नाले काचे मरड बेरकुना के सोनवल सेले मावा मूरा सोते गिरे माकुनो मूरांगी मेहले सोजे सेलवटो कटेंगे तरसी से सेलुरु बोर वीरायोर केसीआर आयो अग्गा दिल्ली सरकार ओडकिरा दिल्ली सरकार अमल कीते के नीके वासे मंता అదే లాసి ఓడికిర్ వాళ్ళ అవసరం అంతా విరాట్ న్యాయంగా పోరాటంకి
लमाडकून की तेंडवालो मुडे नाडी दोस्ती वराट ఈ నిచ్చర మంది ఆయో లక్షల మంది వాయన మాకు ఇచ్చుడికే పరేషాన్ మంతాయి ఇచ్చర్ జనుకునే పరేషాన్ మంతాయి సెల్లెకి మావా ఉడుకు రక్తమాన్ కోమరాం భీమ్న వారసులు కాందట్ వరాట్